నేనేగా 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 నేను జగతికి రూపమున్నది ఊర్వశి నేనేగా అహహహ ఊర్వశి నేనేగా అహహహ రూపశి నేనేగా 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 అందాల రాణి నేనే సౌందర్య సీమ నేనే అందాల రాణి నేనే సౌందర్య సీమ నేనే నాతో పోటీ చేయగలిగిన నారీమణులు నేనేగా నాతో పోటీ చేయగలిగిన నారీమణులు నేనేగా నేనేగా నేను జగతికి రూపవతులని ఊర్వశి నేనేగా నా వాళ్ళు జడల జంపు నా సోగ కనుల సంపు వరే బా సుభానల్లా నా వాళ్ళు జడల పకీరు కోటకు సంగే రాణి పకీరు కోటకు సంగే రాణి పకీరు కోటకు సంగే రాణి మాయల్ల పకీరు కోటకు రాణి సంగే రాణి వేగం సంగే రాణి వేగం పకీర్ ఏందో దీర్ఘంగా ఆలోచిస్తున్నారు ఈవేళ ఎందుకో పకీర్ కళ్ళలోకి కళ్ళు పెట్టి చూడలేకున్నా చూడకున్నా ఒక్క నిమిషం ఉండలేకున్నా పంచదార ఎంతకున్నా చేదుకున్నది చింతపండు కారమై చంపుతున్నది అదే నా ప్రేమంటే పెంచే ప్రేమ భలే కుర్రవాడా हाय हाय सुभान अल्लाह क्या बात है हुशाరైన వాడా మొహబ్బత్ మొహబ్బత్ వాళ్ళ చూపులలోనా ఓయ్ ఫకీర్ నే సోలిపోయాను వాళ్ళ చూపులలోనా
అయిందో గారు నా ప్రయాసంతా వ్యర్థమైపోతుంది మాస్టర్ గారు. నీరై కారిపోతుంది. ఇంకేముంది, అన్నీ అయిపోయినాయిలే. భలే నా వల్ల కదయ్యా స్వామి. ఈ రోజు ఏదో పాదుషా వారు దీర్ఘంగా ఆలోచిస్తున్నారు. అవును, ఎందుకో నాకు తెలుసులే. తెలుసు. ఆ పులుసు ఎక్కువయ్యే రసం కోసం ఎక్కడెక్కడో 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 తిరుగుతున్నావు. సంగ, నన్ను తెలుసుకోవడానికి నీకు కాదే, నిన్ను పుట్టించిన బ్రహ్మగైనా తరము కాదు. ఆహా, అంత రహస్యమా? అక్షరాల. అబ్బా, ఈ సంగుకే తెలియని రహస్యమా? ఏమిటి? నా రహస్యాలన్నీ నీకు తెలిసిపోయాయన్నమాట. నీవేమైనా స్వర్గము నుండి భూలోకానికి దిగబడ్డ ఊర్వశివా లేక తిలోత్తమవే? ఓయబ్బో, రంభా, ఊర్వశి, మేనక, తిలోత్తమ. ఏ వాళ్ళు నాకంటే అందగత్తెలా? పొడి చేస్తారా ఏమిటి ఇంత పొడవునా? నే మోఖం. కానీ నీ కార్యక్రమం. ఏ కార్యక్రమం? అదే సగా నాట్యము. అంటే పకి నేను నీ నాట్యం కోసం దొంగిలింపబడ్డ కీలుబొమ్మనన్నమాట. అంతేకాదు సంగ, ఆ కీలు బొమ్మలు కూడా రంగులు మాసి అప్పుడే చాలా కాలమైనది. అంటే ఆ కాలం ఆ బొమ్మతో ఆడుకోలేనేమో. పకీర్, నువ్వు మానవుడవా రాక్షసుడువా? అనిపించడం లేదా? నేను మానవున్నో రాక్షసున్నో? ఎవరు ఇంతకాలం కాపురం వెలిగించావు? ఒక మానవ రూప రాక్షసుణ్ణి. మాయలు మారి చచ్చిన వడవలి బురదలో పొరలాడక నీ బ్రతుకు ఒక నాటకం, దానికి ఒక నాట్యం. సంగ, అయితే ఇన్ని దినాలు ఈ ఫకీరు నీ కళ్ళకొక నవమన్మధుడులా కనిపించాడు కదా? కాదు, చేయగలిగింది లేక నా జీవితలతను చేయగలిగింది లేక రక్షించే దిక్కు లేక నీ వాడమన్నప్పుడల్లా ఆడాను, పాడమన్నప్పుడల్లా పాడాను. ఇంకా నీ మాయా అధికారములు నా మీద చలవించలేవు సుమా. అయినా కాకితో ఎన్ని దినాల కోకిలకు సహవాసము, కటిక దయ్యాలు దొర్లాడడి కాటిలో కటిక దయ్యాలు దొర్లాడడి కాటిలో పొర్ల చుండెడి నీకేల మరులు గిరులు కోకిలమ్మను మోహించి కోసరి కాకి రమింప పిలువ సిగ్గా అప్పటికి నీవు కోకిలవు, నేను కాకిలన్నమాట. అవునన్నమాట. సంగో, కైపెక్కిన నా పెదవులు గులాబీ మొగ్గల్లాంటి నీ బుగ్గలపై ముద్దినప్పుడు కూడా నేను నీకు కాకిలానే కనిపించారా? అవును. అది ఈ వరకు తెలియదా? తెలిసి చేయగలిగింది లేక నా జీవితలతను
ఒక దాసర పాముకు ధార పోశాను. సంగా! నీ శరీరము నీ దగ్గరే ఉంచుకొని మాట్లాడు. ఫకీరుని ఎదిరించి ఆ కోపాగ్నికి గురి అయిన దౌర్భాగ్య జీవితాలు చూసి ఉన్నావు కదా. సర్వదైవ శక్తులు ఈ ఫకీరు చిటికిన వేలు కదినంత మాత్రమున తగితక్కరాడవలసది. నా కడగంటి మంటలలో ఈ ప్రపంచమంతా బూడిద సాగా బూడిద. రాక్షసుడా, నీతో ఇక ఒక్క క్షణము కూడా బ్రతకలేను. ఇదివరకు లాగా నీ మాయాధికారములు నా మీద చలాయించలేవు సుమా. అవునా సంగ, నన్ను జయించడానికి ఏదైనా మంత్రశక్తి కాదు కాదు తంత్రశక్తి సంపాదించావా? ముమ్మాటికి సంగు కావలనన్న ఈ క్షణమునందే ఫకీర్, సంగు కావలనన్న ఈ క్షణమునందే నీ బ్రతుక ఇట్టే నిమిషాన నేల కూల్చి మంగళమ్ము పాడగలను సుమా. ఇంకేలా ఇంకేలా వెర్రి బ్రహ్మాలతో విన్నవీగబోయి నా బ్రతుకు మంగళం పాడగల దేవుడు ఇంతవరకు పుట్టలేదు, ఇక ముందు పుట్టబోడు కూడా. తొందరపడి ఫకీరుని తిరించకు, చెడిపోగలవు, జాగ్రత్త. ఫకీర్, ఆ, నీకేదో మాయలొచ్చు మంత్రాలొచ్చని తెగ విర్రవీగుతున్నావు. ఆ. ఇదిగో, మర్చిపోయావా? నీ ప్రాణ రహస్యం నాతో చెప్పిన సంగతి అప్పుడే మర్చిపో. జాగ్రత్త. ఏ నిమిషాన ఈ సంగు హృదయంలో కారుచుచ్చి చెలరేగుచున్నదో ఫకీర్, ఆ నిమిషానే నీ జీవితం ఆఖర్. నీవు ఈ స్థితికి వస్తావని తెలిసి ఉంటే నిన్ను ఆనాడే నా మాయా మందిరంలో రాళ్ళలో ఒక రాయిగా మార్చివేసి ఉండేవాడిని. నా భూత ప్రేత పిశాచాలకు ఒక మాంసపు ఖండరంగా ఎరగా వేసి ఉండేవాడిని. అయినా మించిపోలేదు సంఘం. నా ప్రాణాలంత సులభముగా దొరకవు. దానికి కొన్ని కోట్ల ప్రాణాలు బలి కావాలి. ఎరుగుదవా? అన్నీ నేను ఎరుగుదును ఫకీర్. ఇకనైనా ఆ రాక్షసత్వాన్ని విడిచి ఈ సంగుకు దాసుడు వైపు. జగన్మోహిని అయిన సంగు నీ చేతిలో. ఫకీర్, నీ చేతిలో మల్లెపూ వైపు. యారి బింకము భువన మోహన భువన మోహన రమణీయమూర్తి అయినా సంగునర్థించి చేతులు చాపెనే తీయ తీయని తేనెల కౌగిలల్లో ఓలలాడింపగలదు రమ్మోయి ప్రియుడా. రమ్మోయి ప్రియుడా. నీ గర్వానికి కారణం నీ లావణ్యమన్నమాట. పిచ్చిదారా, నిన్నే కోరితిరా నిదరి చేరితిరా. నిన్నే కోరి నిదరి చేరి నన్ను దయచూడరా. నిన్నే కోరితిరా నిదరి చేరితిరా. నిన్నే కోరి నిదరి
తలపవు జవరాలి పైన సుందరాకార సుకుమార జాలి తలపవు జవరాలి పైన సుందరాకార సుకుమార నీ కౌగిట నన్ను చేర్చనా నీ కౌగిట నన్ను చేర్చనా నిన్నే కోరి నిదలి చేరి నన్ను దయ చూడరా నీవు నా ముందుంటే నిన్నలా చూస్తుంటే జీవమంటుంది వయసు జీవమంటుంది సొగసు జీవమంటుంది మనసు పిచ్చిదానా, ఎన్ని దినాలు నిన్ను దగ్గరకు చేర్చిన పాదాసిగా చేర్చినది నీ పైన దయదాల్చాను గాని నీ సౌందర్యానికి సమ్మోహితులనై కాదే. నిజంగా నేనే కావాలనుకుంటే లక్షలు లక్షలు కొలది అందాల చందమామలు ఈ పకీరు పాద కట్టముల వద్ద హంసల్లా హంసల్లా తారట్లాడుతూ ఉంటారు. ఏం చూపించమన్నావా నీకంటే అందగత్తెని కులుకులాడిని? ఏయ్ కాపాలి, ప్రపంచంలో ఉన్న అందగత్తెలో ఒక్క అందగత్తెను చూపించురా మన తీవ్రమైన సంగతి. ఆహా, ఏమి సౌందర్యము, ఏమి రూపలావణ్యాతిశయము! సురలోకము నుండి నరలోకములకు దిగి వచ్చిన అప్సరసయ, లేక పంచ విముఖాని పట్ట మహిషి రతీదేవియ? ఆ, నేను భ్రాంతిలో పడలేదు కదా. నా అజరామరణ సాధనకై ఎన్ని దినములు వృధా చేసుకుంటుంది. ఈ చవరాలు పొందని ఈ జన్మమెందలకు కాల్చనా? ఏయ్ కాపాడే, ఎవరి సువర్ణ సుందరి? పానగంటి పట్టపురాణి కార్యవతి రాజు అర్ధాంగి బాలనాగమ్మ మహాపతివ్రత. మహాపతివ్రత, మహాపతివ్రత, మహాపతివ్రత. సరి అయిన సరసుడు దొరకనంత వరకు ఈ ప్రపంచంలో ప్రతి ఆడది ఒక మహాపతివ్రతయే. అది మన నిఘంటువులోనే లేదు. సగా చూచావు కదా, నీకంటే అందగత్తె కులుకులాడి లేదని విర్రవీగావు కదే. దాని కాలి గోటి ధూళి రేణువుకైనా నీవు సరిపోగలవా? ఫకీర్ కైపుకు తొలకుయికు బాలనాగమ మహాపతివర్త, ఆమెను సమీపించడానికైనా నీకు సాధ్యం కాదు. కార్యవర్ధరాజు భువనేక వీరుడు. నీ తలకాయను ఎగరగొట్టి దేవికి వేలాడదీయగలడు. ఈ ఫకీరు తాహత్తు తెలియక మాట్లాడుతున్నావు. ప్రపంచంలోని వీరులందరూ నాపై అంపుల వర్షం కురిపించినా, వీరులందరూ నాపై కత్తులు విసిరినా, ఈ ఫకీరు శరీరముపై చర్మము కూడా కడదు, చుతకు రోమము కూడా ఊడిపోదు. అంతానికి వచ్చిన అభిమానం ఎందులకు? ఈ క్షణమే ఆ పాలుగంటి పట్టపురాణి మహాపతివ్రతను తెచ్చి నీ కళ్ళ ముందు చూదాను. చూడు ఫకీరు ప్రతాపం. మన మాయా సైన్యం వచ్చిందా? కారణం కారుకంటే పట్టవాదులు పరదేశం వెళ్ళారట. సరే, సమయము సందర్భము
రెండూ కలిసి వచ్చాయి. సంగ విన్నావు కదో, పానుగంటి రాజులు పట్నం విడిచి పరరాజ్యాలు వెళ్ళారు. సమయము సందర్భము రెండూ కలిసి వచ్చాయి. ఫకీర్ ఫకీర్, నా మాట విను. ఆ మహాపతివర్తను కోరి నీ మాయ మంత్రాలకు లోను కాదు. ఇదిగో, ఏషావ్! నీకిష్టము లేకుంటే కుక్కిన పేరుల ఒక మూల కూర్చొని ఏడు, విశ్వాసం లేదా నా ప్రేయసి నాలుగు దాసివై ఊడిగం చేయి. విశ్వాసఘాతక, నమ్మిన ఆడదాని తడిబట్టతో గొంతుకొస్తావా? నీవు నిజముగా ప్రేమిస్తావని నన్ను నా తనువు నా మనసు అన్నీ నీకు అర్పించుకున్నాను. ఇలా ఏరు దాటేసి తెప్పు తెగల పెడతావు అనుకోలేదు. మరి పాత చెప్పులు ఇంకిన్ని దినాలు రమ్మంటావే వెర్రిదానా? ఫకీర్, ఫకీర్, ఎంత మాట అన్నావు ఫకీర్. ఇన్ని దినాలు నాతో స్నేహం చేసి చివరకు నన్ను నీ పాత చెప్పు కింద జమ కడతావు. అక్షరాల ఫకీర్, నీకిది ధర్మమా? ఎక్కడున్నవే ధర్మాధర్మములు? ఎవరి ఆనందము వారిది. ఆనందము, నీ ఆనందం కోసం నాకు ద్రోహం చేస్తావా? ఏయ్! నీకోసం నా బ్రతుకు భగ్నం చేసుకోమంటావా? ఆనందం అనుభవించడానికి న్యాయాలు లేవా? నేను వేదాంతములో దిగి బుర్ర గొరికించుకున్న వెర్రి సన్యాసిని కాదే. ఇప్పటికి నీలాంటి జీవులు ఎందరో, అందులో నీ ఒక్కతవు. ఇక ముందు ఎందరు కానున్నారు అని ఈ వరకే చెప్పానుగా. ఫకీర్, నమ్మిన ఆడదాన్ని ఇంత ద్రోహం చేస్తావా? ఇదిగో చెప్తున్నారు. ఆ మహాపతివర్తన కోరి నీ నెత్తిన నీవే చెత్త వేసుకుంటున్నావు. కొరివితో తలగొక్కుంటున్నావు. జాగ్రత్త, నా మాట విను. సంగు, నా దృష్టిలో పడక పూర్వము నీవు ఒక మహాపతివ్రతమేనే. ఫకీర్, ఏం మాట్లాడుతున్నావో తెలుసా? కామాంధకారములో నీకు కళ్ళు మూసుకుని పోయినాయి. ఆడదాని హృదయంలో చెలరేగిన దావాగ్నిలో నీవు మోడలా మాడిపోతావు, నాశనం అయిపోతావు. సంగు, నా మాట విను. నా ఆనందాన్నంతా నీ ఒక్కదానవే దుర్రుకోవాలని చూస్తున్నావు కదా. పిచ్చిదాన, మనిషి మనుగడ మహదానందాన్ని కోరుకుంటుంది. కేటి ఒక్క మాధుర్యంతోనే సంతృప్తి పడవే. ఇప్పటికీ నీలాంటి జీవులు ఎందరో, ఇక ముందు ఎందరు కానున్నారో సంగ. ఇక నా కనుచూపు మేరలో ఉన్నంత వరకు నాకు కనిపించదు. నేను నీదాననే, ఈనాటికైనా ఏనాటికైనా నీదాననే. ఫకీర్ రాజా, పిలుపు నాదేనురా, ఈ బంధము అనుబంధము విడలేని జత నీవురా, విడలేని జత నీవురా. రాజా, పిలుపు నాదేనురా, ఈ బంధము అనుబంధము విడలేని జత నీవురా. రాజా, విడలేని జత నీవురా. రాజా, రాజా. నీవే నిజముగా నన్ను ప్రేమిస్తావని
తనువు మనసు అన్నీ నీకు అర్పించుకున్నానే. చివరికి నా ఇంటికి వస్తావా? నన్ను దూరం చేస్తావా? ఏ చోట నీవున్నా నీదాన నేనేరా. ఈ జన్మలోనైనా నీదాననవుతానురా. మరు జన్మలోనైనా నిన్ను వీడిపోలేనురా. ఈ బంధము అనుబంధము విడలేని జత నీవురా రాజా, విడలేని జత నీవురా రాజా, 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 రాజా. పిలుపు నాదేనురా. ఈ బంధము అనుబంధము విడలేని జత నీవురా.